ทบาทรอบหมู่บ้าน ในช่วงบ่าย ตางป้อหลวง เปิ้นก็มีก๋านพัฒนาในตะวานี้ ตางป้อหลวงหมู่ตี้ 11 น้ำบ่อเย็น ซึ่งก็เป๋นศรัทธาวัดวังสิงห์คำ ก็นำปาปี้น้องศรัทธาจาวบ้าน ต๋ามตี้ป้อพญาได้สั่งไป ต๋อนนี้ก็เสร็จศึกสงคราม ปิ๊กมาบ้านในเมือง ก็บ่ได้ปบ บ่ได้ปะ บ่ได้หันใส่ยังมโนราเมียฮัก ซึ่งแม่ก็ได้บอกได้กล่าว ตางสุทัณณะก็โอ้โศกเศร้าโศกา ท่ามซึ่งพรานปุตตะกา ซึ่งเป๋นผู้ตี้ไปปบไปปะใส่มโนรา ตี้เอามโนรามาถวายนั้น สุทัณณะก็มุ่งตรงสู่เถิงยังตี้อยู่ของพรานปุตตะกา ก็ไปบอกเรื่องราวต่างๆ หื้อปุตตะกาพรานได้ฮู้ ปุตตะกาพรานก็เนี้ยนักใจ๋ เอ๊ะ จะเยียะจาใด พอกึ๊ดไปกึ๊ดมา ผู้ตี้จะ ตี้อยู่ของนางมโนรา ในต๋อนตี้แล้วเตสน์เตสนามาเถิงตี้นี่ วันนี้ก็ฟังกั๋นต่อเน่อ ว่าสุทัณณะกุมารโพธิสัตว์กับพรานปุตตะกา ไปปบไปปะป้อฤๅษี ป้อฤๅษีจะชี้แนะชี้นำบอกหนตางไปหื้อกับตึงสองจาใด แล้วสุทัณณะจะปบจะปะกับมโนราก่อ เจิญป้อออกแม่ออกศรัทธานาบุญ ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางมโนราปิ่นแก้ว ในผูกตี้ 14 เป๋นลำดับไป ณ โอกาสบัดนี้ เตสน์ไปเสียงไอ เสียงกระแอมผดจดออกมา ขอประทานอภัย ขอสุมาอภัยกับทุกท่านไว้ก่อนเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต มหาสัตโต สุทธะเกนะ อาคันตวา ตะปะสิสสะ วะสะนัฏฐานัง คะโต โหติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนส่งยู้ หื้อได้อยู่เจยบาน ได้สำราญเมื่อซ้อย บ่ตกถอยไปลูน ก๋านตางบุญนั้นไส้ ต้านบอกไว้สามประก๋าน คือได้แก่ตานัง คือก๋านหื้อตานเป๋นนาเก๊า สีลังฮักษาศีลเล่าเป๋นสอง สามภาวนาปองติดต่อ มีสมาธิก่อในใจ๋ บำเพ็งไปข้ามเจ๊า ต๋ามแบบเบาอุบาย หื้อกิเลสหายใหญ่น้อย ได้กลาดกล้อยหายสูญ กองแห่งบุญหลายหลาก คือมีมากนำนา สังรอมมามวลหมู่ ย่อมมีอยู่สามประก๋าน คือหื้อตานเป๋นเก๊า ดังได้เล่าไขมา ขอมูลศรัทธา จุผู้จุ่งพร่ำฮู้จ๋ำเอา ว่าตางงามเล่าควรไต่ เปื้อหื้อได้บุญหลาย เตี้ยงสมหมายใฝ่หอย บ่กลาดกร้อยไกลกลา จุมศรัทธาน้อยใหญ่ ต่างมักใฝ่ฟังธรรม อันเฮาจักนำมากล่าว หื้อฮู้ข่าวยาวไป จุ่งแป๋งใจ๋จื้นจอย ติดโตยต๋ามถ้อยต๋ามธรรม บัดนี้เด่นนา ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้ากับพรานป่าเศร้า เตียวหนดันไพรสนบ่จอด ต่อเต้ารอดศาลา แห่งตาปะสาฤๅษีผู้เฒ่า ก๋างป่าเศร้าดงรี หน่อมุนียอดซอย ก็กล่าวถ้อยกำงาม ว่าดูราพรานดงรามเหย นาไทย เฮาเตียวไต่พายพัน จักปากั๋นไปไหว้ต๋นต้านไท้ตาปะสา บัดนี้นามารอดยังเจ้ายอดป้อฤๅษี เฮายินดีแต๊ใส่ตี้เจ้าได้ปามา แม่นจักไกลกลาปอกเต้าก็ต๋ามใจ๋เจ้าเต๊อะเน่อ แม่นจักอาเออไปหน้าติดต๋ามข้าตวยไป ก็ต๋ามใจ๋แห่งเจ้า จักกึ๊ดเล่าหันตัน ส่วนพรานดงตันนั้นไส้ ก็มาย่อมือไหว้ไขกำ ว่าข้าแด่เจ้าหอกคำน้อยนาฏ ข้านี้บ่อาจลาไกลตวยเจ้าไปไปนา ย้อนก๋านข้าหลายหลากกิจจะมากนักหนา เหตุนั้นหนาข้าเจ้าขอลาปอกเต้าคืนหลัง ขอหน่อปุทธังยอดซอยไปกล่าวถ้อยจะถาม ขอจีดงราม บอกจี้หื้อฮู้ตี้ตางไป หาสายใจ๋น้อยอ่อนงามจะจรมโนรา พรานดงหนากล่าวแล้วก็ไหว้เจ้าหน่อแก้วทรงทาน รีบผายผันดันป่าบ่แวะกว่าไปใด เต้าหมายใจ๋ไปสู่ยังตี้อยู่แห่งต๋นก็มีหั้นแลนา เมื่อนั้นหน่อโพธิสัตว์เจ้ากันพรานป่าเศร้าหนีไกลก็รีบกล้าไกล ไปสู่ยังตี้อยู่ฤๅษีแล้ว อัญจุลีขาบไหว้นั่งอยู่ไกล จะถามไขกำงามโอกาสเป๋นบทบาทคาถา ว่า วันตามิ ภันเต อิสิปัสสะ เมโน อิตากโต โหติ ปะสิตุ กสิวรัง ดังนี้เป๋นเก๊า ว่าข้าแด่ป้อเจ้าฤๅษีตี้ไหว้ อยู่ป่าไม้ดงดำ บำเพ็งธรรมบ่ขาด บ่ประมาทลาสา บ่เคืองกาต่ำก้อย อันตั๋วข้าน้อยใจ๋ราม ขอจะถามต้านเจ้าว่าอยู่ป่าเศร้าดงตัน ยังป้อหันและฮู้นางกลิ่นกูมโนรา อันเป๋นจายาแห่งข้าได้ดันป่ามารอด หรือยังจอดอาสรม ขอเจ้าอุดมบุญใหญ่ มีใจ๋ใฝ่คุณา ไขขีญาบอกกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ เมื่อนั้นตาปะสาผู้เฒ่ากั๋นเจ้าหน่อเนาทรงธรรม มายอดต่ำขาบไหว้ก็ฮู้ได้สัพพันว่าเป๋นหน่อจอมทันยอดซอย ก็แสงกล่าวถ้อยจะถามว่า ดูรา จายรามน้อยนาฏ ลักษณะอาจเอาใจ๋ เป๋นสันใดล่าสอด พดมารอดดงนา ปานมีในจา ใก้เป๋นลูกเต้าไท้ทรงเมือง ลูกเสนาเรืององอาจ ลูกอำมาตย์หลานพญา จื้อนามแห่งเจ้า ว่าสันใดเล่า จุ่งบอกเล่าจะไขประสงค์ได้ ใคร่ฮู้จึงกล่าวอู้ถามมายังนางมโนรา น้อยอ่อนนั้นจา เมื่อนั้นมหาสัตว์เจ้าก็เล่าแต่เก๊าสุดไป โดยปริยายหลายแล บ่เว้นแว่บทใด หื้อจีดงไพรผู้ใหญ่ฮู้แจ้งไขว้ต๋ามมี แล้วไขวาตีกล่าวต่อว่า ขอต๋นป้อบุญหนาได้คุณากล่าวจี๊ หื้อฮู้ตี้ตางเตียว อันจักเร็วไปฮอดหานางยอดเตวีแด่เต๊อะนา เมื่อนั้นตาปะสาผู้เฒ่าฟังหน่อพระเจ้าไขปันกึ๊ดหันตัน สอดฮู้ว่าเจ้ากลิ่นกูทรงธรรม กำจักนำจ่องก้องหื้อตกอยู่ห้องตัณหา บ่อาจจักจ๋าห้ามได้ พระตี้ไวรสีคะนิ่งใจ๋ดี คะคอยเถิงกล่าวเถิงกำกล่าวถ้อยโบราณ ได้จ๋าขานกล่าวจีหื้อฮู้ตี้ส่อนใจ๋ ว่าห้ามน้ำไหลห้ามได้ ขุดดินใส่ถมนา ไฟลามมาจุกรำ ห้ามด้วยน้ำดับเปลว งัวควายเร็วฟั่งฟ้าว จักเจือกน้าวเกาะพาน ก๋านบาปมาตันจุจอด หรือบุญมาฮอดต่อจ๋น บ่มีคนลุ่มไต้ จักห้ามได้สมหมาย เหตุญิงจายมวลหมู่อันค้างอยู่สงสาร มีกรรมปาปานสร้างไว้ตั้งแต่ไท้เดิมอ่อน ก๋านบาปมาร่อนตอบสาย ย่อมตกฮ้ายเคืองขี ยามบุญมีมาไขว้ ย่อมจักได้เจยบาน อันว่าหน่อทรงญาณ น้อยนาฏกรรมมาปาดตวยตัน จักผายผันเตียวต้องเข้าสู่ห้องดงรี ไปหาเตวีกู้สอนอันอยู่บ่อนแดนไก๋ เมินนั้นไปไปนาเจ้าหน่อลามุนี ก๋านกรรมนี้เสี้ยงขอดบุญมารอดต่อต๋า จักสุขนาจื้นยาวอยู่เป๋นเต๊าเสวยศรี ในปุรีเมืองกว้างจุมไพร่อ้างเจยบาน ส สุขสำราญค่ำเจ๊า บ่โศกเศร้าก๋านใด เจ้าศีลใสกึ๊ดแล้ว ใจ๋ผ่องแผ้วยินดี ก็ไขว่าตี้บอกเล่าตั้งแต่เก๊าสุดป๋าย หื้อหน่อบุญผายตี้ไว้ ได้ฮู้แจ้งไขว้ต๋ามมี แล้วไขว่าตี้บอกกล่าวหื้อฮู้ข่าวยาวไป ว่าดูราหน่อห่อใจ๋เหย หนุ่มเนาอันว่าเมียเจ้าจื้อมโนรา 7 วันมาล่วงแล้ว นางหน่อแก้วกลิ่นกั๋ว ได้มาสู่ศาลา นางก็มาจ๋าสั่งไว้ มีบ่ได้หลายประก๋าน ว่ากั๋นจะเอา กุมารหน่อหล้ามาฮอดป่าดงเขียว จุ่งปอกเหลียวคืนสู่ในตี้อยู่เวียงใจ๋ อย่ามีใจ๋ไต่เต้า ดั้นป่าเศร้าดงหนา ไปหามโนราอ่อนน้อย อันก๋ำจ่องหอยราวี จึงจักหนีไปนาหนตางป้าย หนตางป่ายากล้ำ ป่าเถื่อเป๋นเถื่อนถ้ำดงดาน จุมยักษ์มารหยาบจ๊า ตังสัตว์ป่าเสือหมี ราชสีห์แรดสู ล่าสอดอยู่ 3 วัน จีดงตันผู้เฒ่า เอาก๋ำหน่อเนามโนรามา ไขจ๋ากล่าวถ้อย หื้อเจ้ายอดสอยมุนี ได้ฮู้ดีเสียงไขว้ บ่เว้นไว้สักอัน ก็มีหั้นแลนา ตังสุตวา ในกาละนั้น มหาสัตว์เจ้าฟังกำบอกเล่าป้อฤๅษี ก็ฮู้ดีถี่ถ้อย ว่าเมียยอดสอยของต๋น ดันไพศาลมาสู่ยังในตี้อยู่จีไพร เฮาจักไปนา ไปหาแว่นฟ้ามโนรา หรือจักไกลกราปิ๊กคืนสู่ในตี้อยู่ปุรี สันใดดีนั้นไส้ เจ้าหน่อไท้ห่อใจ๋ ยังน้ำใจ๋ตั๋วเก่า ว่าจักปอกเต้าคืนหลัง ไปหายังป้อแม่อันอยู่แก่ห่อจันทร์ หรือจักผายผันเตียวไต่ดันป่าใหญ่ดงหนา ไปหาจายาเมียมิ่งอันฮักยิ่งเสมอใจ๋ หน่อห่อใจ๋น้อยนาฏยังตัดบ่ขาดเวรกรรม ก็ย่อมือต่ำก้มเกล้าไหว้ซึ่งเจ้าฤๅษี แล้วไขว่าตี้กล่าวถ้อยว่า ข้าแด่เจ้ายอดสอยศีลใส ข้ายังมีใจ๋บ่แล้วกับนางหน่อแก้วมโนรา เหตุนั้นนาตั๋วข้าจักขอบ่ายหน้าไปสู่ในตี้อยู่ดงรี ไปหาเตวีหน่อเนาบุบุญป่าเศร้าดงดำ ต๋ามกำนำมาแต่ไท้ อันสร้างไว้เดิมอ่อนแลนา ตะตา ในกาละนั้น พระฤๅษี พระตี้ไหว้ฤๅษี ฟังหน่อมุนียอดสอยมากล่าวถ้อยไขปัน ว่าจักผันเพาะสอดไปหายังยอดเตวี จีดงรีผู้เฒ่าก็บอกเล่าจะไขว่า กั๋นเจ้าจักไป ไปนาบุบุญป่าดงนา จุ่งเอาวัตถาเครื่องใจ๊ อันเมียเจ้าหากฝากไว้หลายวัน จีด้งตันกล่าวแล้ว ก็หื้อเจ้าหน่อแก้วพุทธา ขดเข้ามาตี้ใก้แล้ว พระตี้ไวละสี ก็เอายาดีติ๊บเตศ แหวนวิเศษเรืองแสง ผ้ากำปนแดงบ่เศร้า ยื่นหื้อเจ้าทรงธรรม ส่วนหน่อหอคำตี้ไว ก็ฮู้ได้ดังหมาย ว่าของตังหลายนี้เล่า เป๋นของหน่อเนา มโนราเจ้าก็มาโศกาตำก้อย น้ำต๋าย้อยหลั่งไหล ย้อนอาลัยฮักขอดหานางยอดเตวี แล้วไขว่าตี้ร่ำถอย มีบ่น้อยหลายประก๋าน ว่า โอยหนอ สะหลีบัวบานนาดน้อง เจ้าไปจากห้องปุรี ละปี้มองขี เอาไม้ร้องร่ำไห้หานาง หรือนางใจ๋จางจังปี้ จึงหลีกลี้หนีไป บ่อาลัยกลิ่งข้อง หรือว่านาดน้องหันปี้ บ่ถูกใจ๋ตี้สันใด สังบ่ใค่กล่าวอู้ หื้อปี้ฮู้ขี้แย บัดนี้นาน้องลาลบลี้หน้าหนีไกลไป ไปอยู่ไหนนั้นไส้ ขอน้องไท้จอมขวัญ ได้ไขปันบอกกล่าว หื้อฮู้ข่าวต๋ามมี หน่อมุนียอดซอย ริล่ำถอยหลายประก๋าน มีใจ๋ผานไม้หมาด น้ำต๋าหยาดปังลง ก็มีหั้นแลนา เมื่อนั้นตาปะสาผู้เฒ่า หันเจ้าหน่อเนาโศกา ตุ๊กข์เคืองกาเอาไม้ ก็ฮู้ได้เป๋นหมายว่าเจ้าบุญผายยอดซอย ฮักนางอ่อนน้อยมโนรา เป๋นนักหนาแม่นมั่น บ่ไหวหวั่นเฟือนคลอน จีดงดอนผู้เฒ่าก็บอกเล่าไขกำ หื้อหน่อหอคำยอดซอย ฮู้เรื่องถอยขี้แย ว่านางมโนราหน่อเนา ได้บอกเล่าจ๋าไขว่ากั๋นเจ้าจักไปไปนา บุบุญป่าดงขวาง ไปจุ ไปหานางแล้วไส้ จุ่งดั้นดอยใหญ่ดงตัน ถ้วน 7 วะ ถ้วน 7 ปี๋ 7 เดือน 7 วัน จึงจักรอดตี้นางยังจอดปุรีแลนา ตะมะถังปะกาเสนโต สัตถาอาหะ อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าโลกาจารย์ ไขนิทานไปแจ้ง พระจึงแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่าตาปะสา อันว่าตาปะสาผู้ใหญ่ หากฮู้แจ้งไขว้จตุญาณ หันเจ้ากุมารน้อยนาฏ ตุ๊กข์ไม้หมาดมองขี หาเตวีหน่อเนา จีผู้เฒ่าดงดำ ก็เอา กำกล่าวถ้อยแห่งหน่อน้อยมโนรา มาใค่จะเล่าตอบบอกเจ้าหน่อต๋ามมี ว่าดูราหน่อมุนีหนุ่มเนา ดูราหน่อมุนีเหยหนุ่มเนา เมียแห่งเจ้าสั่งไว้ ว่าแม่นเจ้าหน่อไท้บุญนา บ่ไกลกระปิ๊กคืนสู่ในตี้อยู่เวียงใจ๋ ยังจักไปหาข้าบุบุญป่าดงดำ ขอฝากกำจี๊บอกหื้อ ว่าหื้อป่าวอกตวยไป ก๋านวอกกิ๋นอันใดนั้นเล่า ก็หื้อเจ้ากิ๋นต๋าม จักสมความใฝ่หอย ได้จื้นจ้อยเจยบาน เหตุในดงด่านป่าใหญ่ อันตรายไขว้ถมนา กับตังเอายาสัตตกุลี เวทมนต์ดีบ่เศร้า เอาติดตั๋วเจ้าตวยไป จี๊ดงไพรผู้เฒ่าเล่าแต่เก๊าสุดปาย หื้อหน่อบุญภายกลิ่นกู่ ได้พร่ำฮู้ขีญา เอากำนางมโนราตี้ได้สั่งไว้ บอกเจ้าหน่อไท้จุประก๋านก็มีหั้นแลนา เมื่อนั้นมหาสัตว์เจ้าสุทัณณกุมารฟังจี๊ดงด่าน บอกก็ฮู้ข่าวความในแล้วรีบเร็วไว ขาบไหว้ต๋นต้านไท้หาสุดสอง ว่าหื้อดันดงขวางจะใจ๋ จักสมมักใฝ่จุประก๋าน หน่อโปธิญาณน้อยนาถ ก็ย้ายบาทผายผ่าน ดันดงตันป่าไม้ ไต่ดอยใหญ่ดงหนา ส่วนต๋าปะสาผู้เฒ่ากั๋นส่งยังเจ้าทะลงญาณ ก็ดันดงด่านปิ๊กคืนสู่ในตี้อยู่อาสรมก็มีหั้นแลนา นิทธิตังขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้วผูกถ้วนตี้ 14 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็จบไปแหมหนึ่งต๋อนหนึ่งผูกในเรื่องของนางมโนราปิ่นแก้ว เรื่องราวในต๋อนนี้โพธิสัตว์เจ้าสุทัณณะ หลังจากตี้ดั้นด้นเปื้อจะไปตวยหาศรีภริยาเมียฮักก็คือนางมโนรา หลังจากตี้แม่พญาบอกหื้อก็ตึงบ่เอาหยังสักอย่าง เป๋นตุ๊กข์โศกโศกา ล่ำลาป้อแม่แล้วก็ดั้นด้นลงจากหอปราสาท เปื้อตี้จะไปติดต๋ามหายังมโนรา คนแรกตี้กึ๊ดเถิงตี้จะนำปาไปเป๋นเปื้อน จี๊แนะบอกตาง ก็คือพรานปุตตกา โพธิสัตว์เจ้าสุทัณณะก็เลยตวยไป ไปหา บ่ใจ้ตวยไป ก็เลยดั้นด้นไปยังตี้อยู่ของพรานปุตตกาในป่าไม้ ไปเถิงก็ได้ไปบอกกล่าวเล่าขานเรื่องราวตี้ได้มานี้ หื้อพรานปุตตกาได้ฟัง พรานปุตตกาก็มาเจ็บหัว มาเจ็บหงีบ เอ้า จะเยียะจาใด จะไปเซาะหาตี้ไหน หัวแล้วเฮาปะเขาเล่นน้ำดู แต่บ่ฮู้ว่าเปิ้นอยู่ตี้ไหน ถิ่นฐานบ้านเกิดเปิ้น กึ๊ดไปกึ๊ดมา ผู้ตี้จะชี้แนะบอกตางเฮาได้ก็คงจะมีป้อฤๅษีอะ เพราะป้อฤๅษีบำเพ็ญบารมีธรรมอยู่ในป่า ญาณต่างๆ เปิ้นก็คงจะแก่กล้า คงจะฮู้ จากนั้นตึงสุทัณณะและพรานปุตตกา ก็นำปากั๋นไปสู่อาสรมป้อฤๅษี พอไปส่งเถิงอาสรมป้อฤๅษีแล้ว ก็ถามสารทุกข์สุขดิบกั๋นปอควร ตางสุทัณณะก็ถามพราหมณ์ปุตตะกะว่า ต้านเจ้าจะไปตวยเฮาก่อ ถ้าจะไปก็ไปตวยกั๋น ถ้าบ่ไปจะปิ๊กก็ต๋ามใจ๋ พราหมณ์ปุตตะกะก็บอกลาว่า โอ้ ต้านเจ้า ข้าบาทเจ้านี้มีกิจมีก๋านมีหยังนักอยู่ ตี้จะต้องเซาะต้องหาต้องทำ ขอนำปาต้านมาส่งตึกตี้อยู่ป้อฤๅษีนี่ก็ปอละ จากนั้นปุตตะกะพราหมณ์ก็ลาป้อฤๅษี ลาโพธิสัตว์เจ้าสุทัณณะ ก็ปิ๊กหงายหลังปิ๊กไป เหลือแต่สุทัณณะกับป้อฤๅษีก็อยู่ตวยกั๋น ป้อฤๅษีก็เลี้ยงดูปูเสื่อต๋ามอัตภาพของเปิ้นน่ะเนาะ อยู่ป่าเขาลำเนาไพรก็มีผลหมากรากไม้ เอามายื่นมาต้อนมาปั๋น จากนั้นก็อู้จ๋ากั๋นไป ว่าไปมาจาใด สุทัณณะก็เล่าเรื่องหื้อฟังว่า โอ้ บ่าเดี่ยวนี้ เมียของข้าเจ้าก็คือมโนราเนี่ย นางได้หนีปิ๊กบ้านปิ๊กจองกา แล้วว่าไปตี้ไหนกาก็บ่ฮู้ ก็เลยออกมาติดต๋ามมาเซาะมาหานี่ ถามว่าป้อฤๅษีในระหว่าง 7 วันตี้ผ่านมาเนี่ย มีใผมาพ่อง ป้อฤๅษีก็ได้บอกว่า โอ้ ในช่วงก่อนนั้นมีก่ะ ก็เมียเจ้านั่นละ มโนราได้ผ่านมาตี้นี้ ก็ได้อู้ได้จ๋า ก็สอบถามเขาละ เขาก็ดั้นด้นจะปิ๊กบ้านปิ๊กเมืองเปิ้นปู้น ตี้เขาไกรลาสคีรีปู้น แล้วนางก็สั่งบอกว่า โอ้ ถ้าผัวข้าเจ้ามาตวยเซาะหานา ขอเมตต๋าต้านป้อเจ้าฤๅษี ได้บอกหื้อกำเน่อ ขอหื้อเขาปิ๊กเหีย บ่ต้องไปตวยหา หนตางตังหน้ามันไก๋ แล้วก็มีภัยอันตรายนัก บ่ฮ้ายบ่ดีจะไปต๋ายก๋างตางเน่อ บอกหื้อเปิ้นปิ๊กเต๊อะ ป้อฤๅษีก็บอกเรื่องราวต่างๆ ตี้มโนราได้สั่งไว้หื้อกับสุทัณณะ ปรากฏว่าสุทัณณะยังมีจิตใจ๋ดั้นด้นตี้จะไปหาเมียจ๋นได้อะ จะอยู่แดนไก๋สุดขอบฟ้าจักรวาลเต้าใดก็จะดั้นด้นไปหื้อได้ อ้อนวอนขอป้อฤๅษีได้บอกตางไว้ เมื่อเป๋นเช่นนี้ ป้อฤๅษีก็ โอ้ บ่ฮู้จะเยียะจาใด ก็เลยบอกเรื่องราวว่า เออ ถ้าจะไปจ๋นได้จ๋นเป๋น เมียเจ้าก็สั่งไว้จาอี้ แล้วก็เอาของวิเศษ เป๋นธนู เป๋นผ้า เป๋นอะหยังต่างๆ ตี้มโนราฝากไว้น่ะ เอามาหื้อสุทัณณะ แล้วก็บอกกำกับว่า นางสั่งไว้ว่า ถ้าเจ้าจะไปจ๋นได้จ๋นเป๋น อันแรกก็ขอหื้อเอาวอกลิงนี่นะ เอาเป๋นเปื้อนนำตางไปเน่อ ในระหว่างตางหันวอกหันลิง กิ๋นอันใด กิ๋นอันนั้นได้ไม่ผิด กิ๋นอันนั้นได้บ่ต๋าย แต่ถ้ามันบ่กิ๋นจะไปกิ๋นเน่อ เนี่ย ในป่าในเขาอย่างตี้คนเฒ่าคนแก่เปิ้นว่า เฮาจะไปเก็บผักเก็บไม้ คนเฒ่าคนแก่เปิ้นว่าเน่อ บ่ใจ้ตุ๊ลุงว่านะ เปิ้นว่าถ้าเฮาไปนั่งกิ๋น ไปนั่งกิ๋นข้าวก๋างป่า จะเก็บผักเก็บหยังมาจิ้มน้ำพริกมากิ๋นกับอย่างนี้นะ เปิ้นว่าถ้ามือเฮายื้อได้นะกิ๋นได้ ถ้ามันเลยจากมือเฮาไปเลยไปกิ๋น กิ๋นไม่ได้ อันตรายเนาะ อันนี้เปิ้นว่ามานะ เฮาก็ยังบ่เกยลองเตื้อ อันนี้ก็เหมือนเดียวกั๋น พระฤๅษีบอกหื้อว่าหื้อเอาวอกไปตวย ในระหว่างตางใผอยากกิ๋นหยังผ่อวอกหั้นเต๊อะ ถ้าวอกกิ๋นได้กิ๋นเต๊อะ บ่ต๋าย แล้วก็ยังจะมีด่านต่างๆ ตี้เปิ้นว่าไปปะอันนั้นหื้อเอาผ้าเข้าตุ้ม ก็อย่างตี้แต่ก่อนๆ ก็ก้อยติดต๋ามฟังกั๋นเน่อ ต๋อนนี้สุทัณณะก่ำลังจะลาพระฤๅษี เปื้อตี้จะไปติดต๋ามเซาะหามโนรา ต๋ามกำบอกตี้มโนราได้สั่งป้อฤๅษีบอกไว้ เรื่องราวจะเป๋นจาใดติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ พูกนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก็จะได้มาตั๊กมาตายปี้น้องญาติโยมครูบาอาจ๋ารย์ตางเฟซก่อนเนาะ วันนี้ฮู้สึกว่าช่วงแรกๆ ดีเนาะ มันหายไปเหีย ต๋อนนี้ก็กลับเข้าสู่ปกติ ก่อนตี้จะได้อู้ได้จ๋าปี้น้อง และแจ้งข่าวสารอย่างต่างๆ ตางวิทยุก็ดี ก็ขอตั๊กตายปี้น้องศรัทธาครูบาอาจ๋ารย์ตี้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ เจริญปอนโยมเพชร เจริญปอนคุณโยมสนจันทร์ ซอนคำ เจริญปอนปี้หนานอินสม เตปีนเน่อ ปี้หนานอินสม เจ็ดสี วันนี้ไปตะใดบ่ฮู้เนาะ วันก่อนปะกั๋นตี้เมืองสาด วันนี้ไปตะใดบ่ฮู้ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ วันนี้ แล้วก็เจริญปอน ตุ๊ปี้สุวัฒน์กะ กราบนมัสการครับผม เช่นเดียวกั๋นเน่อ ตุ๊ปี้สุวัฒน์ ถ้าอ่านผิดสุมาเน่อ มันเป๋นภาษาอังกฤษ อ่านบ่ค่อยคล่องนะ ก็ลูลาลูเลือเดาไปนะ ถ้าจะแม่นนะ ก็ปอเฮียนมาพ่อง จบปริญญาแต่เปิ้นอยู่นะ แต่ปริญญาห่างกี้งี้นิ้วเดียวอะ มันภาษาอังกฤษบ่คล่อง ถวายการต้อนรับหลวงป้อท่านพระครูสถิตเจติยลักษณ์เน่อ เตรียมสตางค์ไว้นักเน่อหลวงป้อเน่อ ป้อหลวงวังสิงห์คำนี่นะ เหลือเต้าใด เจดีย์เงินปอ สะล้อไหลล่องมาเน่อ ตวยแม่จันดีเน่อ แล้วก็เจริญปอน อะหยังเนี่ย มาเปิ้นเป๋นภาษาอังกฤษเนี่ย ชิดกะ ชิดชดา อีกอะ ก็ว่าชิดชบา ถ้าอ่านผิดก็สุมาเหมือนกั๋นเน่อนี่นะ ชิดชบานะ กราบไหว้สาเจ้า ฮับฟังอยู่ป่าเหมือด ชัดเจนดีอยู่ ขอบคุณปี้น้องตางป่าเหมือดสันทราย เอฟซีตางปู๊นก็มีหลายเน่อ ป้อหลวงนี่แป๋งต้นใหญ่ๆ มาเน่อโยมปี้เน่อ แป๋งต้นมาจวนกั๋นมา เหมารถมา บ่นักบ่หนา มาสักคันรถแดงก็ดีละ เจริญปอน เด็กหญิงทัดพิชา เดี๋ยวเปิ้นเปลี่ยนจื้อแล้วเน่อ ป้อเลี้ยงเปลี่ยนจื้อเป๋นมโนราละ มโนรา มโนราปิ่นแก้วกะ มโนราสุสิงห์คำเน่อ เปลี่ยนจื้อหื้อละ ไหว้สาต้านเจ้าจ๋ารย์ตุ๊ปี้พระครูปลัดทนง อะโหล วันนี้สดจดเข้ามาผ่อในวัง กราบไหว้สาครับหลวงป้อ วันเดียวกั๋นเน่อปี้เน่อ ขอน้อมนมัสการกราบไหว้สาตวย ดูแลสุขภาพตวยเน่อ ตางปู๊นเป๋นใดพ่อง ตางป่าซาง ตางบ้านโบสถ์ปู๊นน่ะ หนาวฮู้บ่หนาวบ่เน่อ ตอนนี้หมอกเหิมเหอะเหิมเหอเนี่ย เจริญปอนโยมจันทร์สายแปงหลวง สาธุเจ้า เจริญปอนโยมปี้อัญชลี คำกิติ หมู่นี้ไปลืมเน่อ สั่งแล้วสั่งแหมนา สั่งหยังตุ๊ลุง ป้อหลวงนี่ต้องแป๋งมาเน่อ จวนบริวารพวกพ้องปี้น้องน้องพี่ แห่กั๋นมาทึดทึดทึดนั่นเน่อ จะเป่าเทกมาแห่เน่อ แห่เมืองเมืองเนี่ย ชิงม่อง ชิงม่อง ชิงม่องน่ะ ม่วนดี อันลุ่มบ่มบ่มตับควานตับละตับคอนนั่นบ่เอามาเน่อ ตุ๊ลุงซะเป๋นโรคหัวใจ๋นะ ยังมาแห่เทกบุ่มบุ่มบ่มบ่ามบ่ม่วน เจริญปอนโยมปี้หมอมัทนา อำพันธ์ สาธุ ขอบคุณปี้หมอคำครอบครัวอำพันธ์ตวยเน่อ นี่ก็ร่วมโมทนาเป๋นเจ้าภาพหัววัด สองหัววัด 6 ล้าน เออ บ่ใจ้ 600 สาธุ ขอบคุณตวย ยายเอ้ย ดอยซิว นี่ก็เหมือนกั๋นเน่อ แม่เอ้ยเน่อ แป๋งต้นมาตวย ร่วมกั๋นกับปี้หนานจรัญนั่นน่ะ สโลมดอยซิวน่ะ แล้วก็เจริญปอนโยมตู่ สุรัตน์ เสาคำ โยมตู่บอกว่าไปลืมวัดวิเวกเน่อ ไปลืมได้ใด ฮู้จักจัดดี ถ้าลืมก็จะบ่ได้ต้นของเจ้าปี้เนาะ ต้องได้ต้นเจ้าปี้ตวยเน่อ ต้นใหญ่ต้นหลวงนะ 2 เดือนนี้งดตี้อื่นก่อนเน่อ เออ แอ่วดีนะ จะบ่ไปแอ่วเตื้อ ยังเอาสตางค์มาตานป้อหลวงก่อน โยมสุรัตน์ เสาคำ โยมตู่เปิ้นจะเป๋นไกด์นำเที่ยว ดิ่ง ไปเต๊อะ ว่าแต่บ่ดี ไปบ่ไปได้นี่เน่อ อันเฒ่าแก่มาละ ยกแข้งยกขาบ่ไหว ไปไหนก็บ่ฮอดละ สตางค์มีก็ไปบ่ได้ละ ไปบ่ไปได้นี่เน่อ ถ้าตุ๊ลุงว่างตุ๊ลุงจะไปตวยนะ เจริญปอนโยมปี้วิไล นวลศรี อันนี้ใผ อ๋อ ปี้ไอ้นิว นิวจักรินทร์ ลุกเจ๊าๆ เยียะก๋านแตนป้อเน่อ ไปเยียะก๋าน ไปจ้วยป้อทำงานปู๊นเน่อ มาลุกขวายนะ เจริญปอนโยมปี้จันยา ฟองศักดิ์ โยมปี้สุมาลี พูดงาม เจริญปอนโยมแม่เน่อ โอ้ วันนี้โยมแม่ชีจินดาภา เรืองทองเขียน นี่เรื่องรือ เรื่องเกี่ยวกับกระทะยักษ์ ไข่เจียวกระทะยักษ์ เมินแล้วเน่อ ได้จิมนะ เมินแล้วเน่อ ได้จิมนะ ปี๋นี้จะ 60 แล้วเน่อแม่เน่อ แสยิดนี่หอมสตางค์ไว้ เอากระทะใหญ่มาตวย แล้วก็สั่งแก่นใหญ่ๆ ตวยเน่อ ฝากตวยโยมแม่ชีจินดาภา เจริญพรคุณโยมสมทรง สิทธิตา โยมลักษณะ เกตดี โยมแม่ดาหวัน คำวัง แล้วก็ปี้อ้ายธนวัฒน์ ปิงพยอม ลูกหล้าหลานจาย ลุกเน่อ ดีมาก ลุกเช้า เยี่ยมเลย ลุก บ่ใจ้ลุกแล้วบ่ลุกจากตี้นอนนะ ลุกแล้วห่มผ้านวมอยู่นี่ อี้นี้ใช้ไม่ได้นะ ลุกแล้วก็ทำงาน เยียะก๋านเจ๊าๆ อารมณ์ดีแจ่มใส จะไปลุกขวาย ลุกเจ๊ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊า เปิ้นว่า โยมแม่ดาหวัน กราบไหว้สาเจ้า สาธุ อนุโมทนาเน่อ อ๋อ แม่ดาหวันฮับหัววัดแหมนึ่งหัววัด 300 นี่เฉพาะหัววัดนะ ต้นตี้จะตานวัดบ่ว่าเตื้อ ต้นใหญ่ต้นหลวงอยู่ สาธุ อนุโมทนาบุญตวย โอ้ ตุ๊ปี้ อะหยังเนี่ย รัตนประสาท สาธุ หายดีแล้วเนาะ ปันห่อมปันหาย อยู่ดีมีสุขเนาะ ป๊นเคราะห์ป๊นนามละ หันติดต๋ามเฟซอยู่ แต่บ่ได้แจ้ง บ่ได้คอมเมนต์เนาะ ติดต๋ามอยู่ เอา เปิ้นไปแป๋งหยัง ปราสาทหลวง ศพวัด อะหยังก่อ สันปูเลย ลวดประชาสัมพันธ์ตวยเนาะ ศพ งานพระราชทานเพลิงศพ ถ้าจ๋ำบ่ผิด วันตี้ 25 สองตี้ก่อเนาะ วัดกองทราย วัดสันปูเลยแม่แตง งานพระราชทานเพลิงศพตวย วัดสันปูเลยนั้นอดีตเจ้าคณะอำเภอแม่แตง ต้านพระครูกัลยาณวัฒน์สุนทร ก็เป๋นเปื้อนเป๋นฝูง ฮู้จักมักคุ้นเคารพนับถือกั๋นอยู่ เปิ้นก็นิมนต์ไปอยู่ แล้วก็ตี้วัดกองทราย ก็เป๋นตี้ปรึกษาเจ้าคณะตำบลตวย แจ้งตวย โอ้ เวลาก็โวยเนาะ ตั๊กตายเขาแล้ว ป๊อบแป๊บ ป๊อบแป๊บ สดเข้ามาจะบ่มีกี่นาทีจะหมดเวลาแหมแล้ว ก็ขอแจ้งข่าวสารกับญาติโยมศรัทธาไปละไปลืมกั๋นเน่อ ใก้เข้ามาตึงวันตึงวันก็ต้องอนุโมทนาแจ้งตึงวันตึงวัน ข่าวสารงานบุญตี้วัดวังสิงห์คำเน่อ ปี๋นี้จะได้ทำบุญเฉลิมฉลอง กิ๋นใหญ่ตานหลวง งานทำบุญเฉลิมฉลองอายุวัดครบรอบ 149 ปี๋ 149 ปี๋ แล้วก็เฉลิมฉลองถาวรวัตถุเสนาสนะต่างๆ ดังตี้ตุ๊ลุงได้แจ้งไป เฮาได้เริ่มสร้างกั๋นมาเมื่อปี๋ 2562 63 มา จ๋นเถิงบัดนี้ เริ่มตั้งแต่สร้างหลวงป้อพระสิงห์คำ พระเจ้าทองคำ มาจ๋นล่าสุด แป๋งห้องปลดทุกข์ รวบรวมเรียบร้อย ได้ใจ๊ทุนทรัพย์ไปอยู่ 9 ล้านกว่าบาทเน่อ เกือบๆ จะ 10 ล้าน ก็จะได้เฉลิมฉลองยกยอปอปั้นถวายไว้ เจิญจวนมากิ๋นฮ่วมตาน กิ๋นฮ่วมตานเติงตวยกั๋นเน่อ วันตี้ 23 วันพฤหัสบดีตี้ 23 กุมภาพันธ์ วันตี้ 1 กุมภาจะเป๋นวันตานจ้อตานตุง ตานจ้อตานตุงก่อน ติดจ้อติดตุงเสร็จแล้ววันตี้ 23 ก็จะได้ถวายตาน ถวายตานสิ่งก่อสร้างต่างๆ นิมนต์พระเจ้าพระสงฆ์มาเจริญพุทธมนต์ หยาดน้ำหมายตานโอกาสเวนตาน วันตี้ 24 จะเป๋นวันตกแต่งดาครัวกิ๋นครัวตานตี้บ้านตี้จอง ญาติโยมป้อออกแม่ออกศรัทธาปี้ใผน้องมัน วันตี้ 25 ก็ชิ่งม่อง ชิ่งม่อง ชิ่งม่อง แห่ครัวกิ๋นครัวตานของศรัทธา อาจจะมีหัววัดบางส่วนเข้ามาตวย วันตี้ 26 วันสุดท้ายเป๋นวันติ๊ด 26 กุมภา วันอาทิตย์เนาะ ก็เป๋นหัววัดหัววาต่างๆ 300 กว่าหัววัด แห่ครัวกิ๋นครัวตานเข้าฮ่วมบุญ ขอบอกบุญเจิญจวนทุกท่านตวย ต้านผู้ใดมีกุศลเจตนาศรัทธา ใค่ร่วมโมทนาบุญเป๋นเจ้าภาพฮับหัววัดเนาะ ก็เจริญปอนร่วมเป๋นเจ้าภาพหัววัดละ 300 บาท ถ้าได้ครบต๋ามจ๋ำนวนก็ถวายไปต๋ามนั้น ถ้าได้บ่ครบก็จะเอาหมู่ตี้เฮาเนี่ยมาเฉลี่ย อันต้องบอกอี้ก่อน ก็เดี๋ยวตุ๊จ้อยว่า โอ้ ตุ๊ลุงนี่จุเปิ้นนี่ อันเปิ้นฮับหัววัด 300 มาตานเฮา 100 เดียว 200 น่ะ แล้วแต่ว่าถ้าดวงดี ถ้ามีศรัทธาครบก็ถวายต๋ามนั้น ถ้าบ่มีก็ลดลงพ่อง แต่บ่ใจ้ลดเกินเนาะ บ่ใจ้ 20 บาทนี่บ่มีแล้วเดี๋ยวนี้ ก็หัววัดละ 300 บาท ขอบคุณอนุโมทนากับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมบุญกุศลจ๋ำนวน 21 หัววัด แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ สองวัด แม่น้อย อุดคำ ดอยซิว สองวัด เด็กหญิงจันทร์คำ แสงบุญ หนึ่งวัด แม่ศรีธร จมฟอง ป่าไผ่ หนึ่งวัด แม่สายพิณ อินทยนต์ นางสาวอมรรัตน์ รัตนัง หนึ่งวัด ป้อหนานประภัส แม่จันทร์ศรี ดวงแสง สันป่าสัก หันแก้ว สองวัด ปี้หนานจรัญ ปิยะจันทร์ หรือปี้หนานล่า อาสลม ปิยะจันทร์ ดอยซิว 10 วัด 3,000 บาทเนาะ แล้วก็แม่ยุพิน ชัยทิมา หนองแก๋ว หนึ่งวัด ป้อสมาน แม่จันยาวิชัย บ้านเจ้าแฮ แม่แตง เจ้าแล เจ้าแฮ เจ้าแล แม่แตง นึ่งวัด แม่บัวคำ ก่ำปูคา โพธิ์ทองเจริญ นึ่งวัด ปี้หมอมัทนา อำพันธ์ สันต้นมื้อ สันบวกมื้อ พร้อมครอบครัว อำพันธ์ จ๋ำนวนสองวัด แล้วก็ล่าสุดแม่ดาวัน คำวัง นึ่งวัดเนาะ อันนี้หัววัด ส่วนสังฆทานชุดใหญ่ยังจอดนิ่งๆ อยู่ ไม่เคลื่อนไหวไป ตอนนี้ก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ จ๋ำนวน 12 ชุด แล้วก็ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี นึ่งชุด อันนี้ชุดใหญ่ชุดละ 2,500 บาทเนาะ ใผจะฮ่วมตวยก็ฮ่วม อ้าว เหลือเวลา 3 นาที 2 นาทีสุดท้าย ฮับสายสักกำ เปื้อเปิ้นจะรออู้ตวย มีไหมเอ่ย ใก้จะหมดเวลา 2 นาที 3 นาทีสุดท้าย 0817836540 อ้าว ใผจะอู้ตวยเข้ามาได้เน่อ มีไหมเอ่ย เวลาจะหมดแล้ว ถ้าบ่มีจะได้ร่ำได้ลากั๋นเน่อ เวลามีอยู่ของป้อเลี้ยง อ้าว เจริญปอนโยมป้อเลี้ยง ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า เป๋นนักบุญเน่อ ขอออไปเน่อ ผู้ใจ๋ดี คิดเถิงจังเลย โอ้ ไหว้สาเน่อ ลืมหยังก็ลืมได้ อย่าไปลืมถามหา ไหว้หลวงวัดต้านพระครู เจ้าคณะตำบลป่าแดดเน่อครับ สาธุ มาจ้วยกั๋นเน่อ ไหว้สา สาธุเน่อ ครับ อนุโมทนา สาธุ ครับ ขอบคุณโยมป้อเลี้ยงหื้อก๋ำลังใจ๋ในยามเจ๊าวันนี้ ขอบคุณ ล่าสุดลูกหล้ามาเกือบจะปิดละ ขอบคุณเน่อโยมสุรัตน์ เสาคำ โยมแม่ประภัยศรี เสาคำ อาสโลมดอยซิว ฮับหัววัดจ๋ำนวนสองหัววัด โอ้ สามวัด แม่ประภัยศรี เสาคำ สองวัด โยมสุรัตน์ เสาคำ สามวัด รวมเป๋นห้าวัด สาธุ อนุโมทนาบุญเน่อ ลูกหล้ามา ลูกหล้าขัวหอม ขอบคุณ ขอบคุณ อันนี้กับโยมสุรัตน์ พร้อมกับเจ้าปี้เจ้าป้อเปิ้น ครูบาอาจ๋ารย์ตวย ตี้วิเวกวนาราม ร่วมเป๋นเจ้าภาพ จ๋ำนวนแม่ประภัยศรี เสาคำ สองหัววัด แล้วก็โยมสุรัตน์ เสาคำ หรือโยมตู่ สามวัด รวมเป๋นห้าวัดแล้วเน่อ สาธุ อนุโมทนา อ้อ เผื่อเปิ้นจะฮับแหมก้า ยายเพลินว่าจาใด จะเอากี่วัด ขอหอมหัววัดนึ่งหัววัดเจ้า อย่างน้อยเดียวแต่ ต๋ามก๋ำลังเจ้า เอานักๆ ก่ะ แล้วจะมาเก็บไว้นักนะ อันนี้แหมรายงานอยู่ แล้วเจ้า งานปอยหลวงนั่นลอ ก็น่ะ ไปเก็บไว้นัก เอามาโพวังสีคำนี่เน่อ เจ้า ได้เลย อ้าว สาธุ ขอสมพรปากเจ้า ขอบคุณ อนุโมทนา สาธุ สาธุ บุญฮักษาเน่อ ขอบคุณกับโยมยายเพลิน เพื่อนเกษตร แหมนึ่งวัดเน่อ โอ้ เจ้านี้ได้หกวัด สาธุ อนุโมทนาบุญตวย เอาละเนาะ เวลาหมด หมดเวลา ขอบคุณทุกท่านเน่อ ตี้ได้ติดต๋ามฮับชมและฮับฟังทั้งภาพและเสียง ตางไลฟ์สดของสถานีมรดกธรรมก็ดี ตลอดจ๋นติดต๋ามตางสถานีวิทยุก็ดี วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง